𠊎係呢葉日松，花蓮人啊。細細个時節呢，𠊎阿爸新竹大山背摎阿公。𠊎在花蓮出世，到這下83年。細細个美崙山，青青靚靚，像地毯个七星潭海灣。在該思考，恬恬思考，港口个船隻，滿載希望，出出入入。美崙溪个流水，湧起老山歌个千聲萬扮，唱出一路个辛酸，像番火盒層層疊疊个樓屋，係一本一本書寫花蓮个好書，係大家來尞打嘴鼓个民間別莊。歡迎來讀一篇花蓮个山風海雨，品嘗一杯濃濃个人情味。𠊎盡有盡多个詩作，靈感來自𠊎自家个故鄉花蓮。這首詩呢，係𠊎坐飛機在飛機頂，三番兩次瀝來瀝去个時節，看到自家故鄉个山、故鄉个海、故鄉个人情、故鄉个樓屋个時節，所以恁樣个美景呢，常常呢打動𠊎个心。